너티브의 하루 일한자입니다. 매일 함께 하시면 유식해집니다. 오늘의 글자는 가르칠 훈입니다. 가르칠 훈은 말씀 언과 내천의 합자입니다. 시냇물이 위에서 아래로 흘러내려가는 것처럼 가르침도 경험과 지식이 많은 윗사람에게서 아랫사람에게로 내려온다는 의미입니다. 가르치다, 인도하다, 훈계 등의 뜻을 가지고 있습니다. 훈련은 가르치고 단련하는 것을 말하며 훈음은 한자의 뜻을 해석한 것과 소리라는 뜻이고 산상보훈은 예수께서 산 위에서 그리스도인으로서 갖춰야 될 덕에 관하여 행하신 설교를 말합니다. 같이 한번 써보도록 하겠습니다.